ఐదారు దశాబ్దాల వెనక్కి వెళ్తే ప్రతి సినిమాలో ఓ దేశభక్తి గీతం వినిపించేది. ఓ పాట స్వతంత్ర సమరంలో వీరుల త్యాగనేతను చాటి చెబితే మరో గీతం మన కర్తవ్యాన్ని గుర్తు చేసేది. ఉందిలే మంచి కాలం ముందు ముందున, అందరూ సుఖపడాలి నందనందన ఉందిలే. ఈ పాట స్వాతంత్ర భారత వైభవాన్ని చాటి చెబుతూ భవిష్యత్తు ఎలా ఉండాలో నిర్దేశిస్తూ సాగిపోయే పాట ఇది. 76వ స్వాతంత్ర దినోత్సవం సందర్భంగా ఆ పాటలను ఒక్కసారి తలుచుకుందాం. మది నిండా త్రివర్ణ పతాకాన్ని నింపుకుందాం. భారతమాతకు జేజేలు పలికిన పాటలు మన తెలుగు సినిమాల్లో కోకొల్లలు. బ్లాక్ అండ్ వైట్ రోజుల నుంచి నేటి వరకు ఎగురుతున్న జెండాను చూస్తూ రొమ్ము విరుచుకుని పాడే పాటలు ఎన్నో వచ్చాయి. అక్కినేని నాగేశ్వరరావు హీరోగా నటించిన సిపాయి చిన్నయ్య సినిమాలోని నా జన్మ భూమి ఎంత అందమైన దేశము, నా ఇల్లు అందులోనే కమ్మని ప్రదేశము, ఈ పాట ఎవర్ గ్రీన్ దేశభక్తి గీతం. ఈ పాట వచ్చి దశాబ్దాలు గడుస్తున్న ఇప్పటికీ రేడియోలో వారానికి 2 సార్లైనా ప్రసారం అవుతూ ఉంటుంది. చెడు అనవద్దు, చెడు వినవద్దు, చెడు కనవద్దు, ఇది బాపూజీ పిలుపు. ఈ పాట ప్రతి భారతీయుడిని మేలుకొలుపుతుంది. గాంధీ పుట్టిన దేశం, రఘురాముడు ఏలిన రాజ్యం, అది సమతకు మమతకు సందేశం. ఈ పాట మనిషి మనిషిగా బతకాలని, ఏనాడు నీతికి నిలవాలని బోధిస్తుంది. కన్ను చెదురు పంజాబు గోధుమల చెన్నపురికి అందించదము, నేయిగారు నెల్లూరు బియ్యము నేస్తముగా చెల్లించదము. ఈ పాట మన దేశ అస్తిత్వమైన భిన్నత్వంలో ఏకత్వాన్ని చాటుతుంది. అల్లూరి సీతారామరాజు సినిమాలోని తెలుగు వీరలేవరా పాట దేశాభివృద్ధికి దీక్ష బూనేలా ప్రోత్సాహాన్ని ఇస్తుంది. నేను నా దేశం సినిమాలోని నేను నా దేశం పవిత్ర భారతదేశం ఈ పాట భారతావని వైవిధ్యాన్ని విశదపరుస్తుంది. దేవులపల్లి రాసిన జయ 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 ప్రియ భారత జనయిత్రి దివ్యదాత్రి ఈ గీతం దివ్యగానమై వీణుల విందు చేస్తుంది. అమెరికా అబ్బాయి సినిమాలోని ఏ దేశమేగినా ఎందుకాలిడినా పొగడరా నీ తల్లి భూమి భారత్ని అనే పాట భారత ఖ్యాతిని ఖండాంతరాల్లో వినిపించమంటుంది. ఇంద్రగంటి శ్రీకాంత్ శర్మ రాసిన తేనెల తేటల మాటలతో మన దేశమాతనే కొలిచెదమా ఈ పాట వీరుల త్యాగఫలాన్ని గుర్తు చేస్తూ మన స్వేచ్ఛకు మూలాన్ని చెబుతుంది. ఆ మహానీయులను మన మనసుల్లో నిలుపుకొని ముందుకెళ్లాలని సూచిస్తుంది. నీ ధర్మం నీ సంఘం నీ దేశం నువ్వు మరవద్దు గీతం జాతిని నడిపి నీతిని నిలిపిన మహనీయులను మర్చిపోవద్దని హెచ్చరిస్తుంది. ఎన్టీఆర్ నటించిన మేజర్ చంద్రకాంత్ సినిమాలోని జాలాది రాసిన పుణ్యభూమి నా దేశం నమో నమామి, ధన్యభూమి నా దేశం సదా స్మరామి ఈ పాట తల్లి భారతి దాస్య విముక్తి కోసం అసువులు బాసిన మహామహుల మహోజ్వల చరిత్రను కండ్ల ముందు ఉంచుతుంది. మగువ శిరమును మనులు పొదిగాను హిమగిరి, కలికి పదములు కడలి కడిగిన కళ ఇది అంటూ పరదేశీ చిత్రంలో వేటూరు రాసిన ఈ పాట మన దేశాన్ని జగతి సిగలో జాబిలమ్మగా నిలబెట్టింది. ఇలా దేశభక్తి సినీ గీతాలు ఎన్నో జనగలాల్లో జై జయ ధ్వానాలు చేస్తున్నాయి. స్వాతంత్ర దినోత్సవం గణతంత్ర ఉత్సవాల్లో ఘనంగా వినిపించే దేశభక్తి గీతాలు ఆ పూటకే మర్చిపోతే ఏ ప్రయోజనమూ ఉండదు. జాతీయ పతాకం రెపరెపలాడుతున్నప్పుడు ఉప్పొంగిన గుండెలో జాతీయవాదం నిరంతరం ప్రతిధ్వనించాలి. జాతీయ గీతం ఆలపిస్తున్నప్పుడు పొందిన అనుభూతి మనసులో ఎగిరిపోకుంటే మన జెండా ఎగిరినంత కాలం సగర్వంగా తలెత్తుకోవచ్చు. జై హింద్. స్వాతంత్ర దినోత్సవ శుభాకాంక్షలు.